안녕하세요. 꽃님TV 풍년원산 인사드립니다. 여기는 비움산 올라오는 길입니다. 거의 다 왔어요. 여기 올라오는 길은 동성아파트 주차장에 주차하고 동성아파트 뒤로 쫙 난코스 거의 75도로 언덕길을 타고 단숨에 올라옵니다. 짧죠? 둘레길로 안 오고 바로 등반을 하니까. 가을 친구랑 가을 단풍 구경 왔어요. 벌써 말랐네요. 말랐어. 이거 보세요. 이렇게 바위가 있고 여덟 시 20분에 진달래가 이야 철쭉인가 따뜻하니까 이야. 진달래꽃 철쭉꽃 봐. 이쁘다. 이야, 이 능선으로 내려갈 때는 이리 내려갈 겁니다. 안녕하세요. 철쭉이 폈네요. 많이 폈네, 여기저기. 이야, 510m네. 비움산.